내 아내란 게 무얼 의미하는지 아는 여자 나는 결혼한 여자가 되고 싶은 거야 지금 당장 이대로 가면 우연이고 잡으면 운명이다 내가 좀 도와줄까? 결혼? 누가? 나? 당신이 내 아내요? 결혼했다고만 했어 누구라고 절대 말 안 했어 거짓말 치안부 인생이에요 한 달 뒤에 죽어요 거짓말! 다시 한 번 말해보시지 나랑 결혼해줘요 하하하하 하하하하하하하 하하하하 I have to take my things